신축으로 이사 온 지 3달째. 배달 음식점 몇 군데 안 돼요. 그 몇 군데마저 이제는 질렸습니다. 치킨은 어제 먹었고 짜장면은 배달 늦고 이쯤 되면 냉장고에 답이 있다. 그때 눈에 들어온 한 통의 김치. 장모님표 김치 믿고 갑니다. 거기다 고등어 통조림까지. 이건 운명이다. 대충 조미료 다 때려 넣고 끓이면 이 냄새 배달 음식에서는 안 나죠. 먹기도 전에 국물 맛 상상됨. 장모님 김치 잘 먹고 있습니다. 배달이 줄 수 없는 위로 오늘 받았습니다. 배달로는 못 먹는 맛 냉장고 속에 있었다.